প্রিয় বন্ধু অকল, আপনারা কিতা কররা, ভালা আছইন নি? আমি সাংবাদিক আমির হোসেন সাগর, আপনারার লগে আছি। ইনশাআল্লাহ আমরা চেষ্টা করিয়ার আপনারারে আপনারার মন মতো ভিডিও দিতাম। কতটুকু দিতাম পাররাম জানরাম না, তবে চেষ্টা করিয়া যাইরাম। আপনারার যদি ভালা লাগে, আপনারা কমেন্ট করবা, মন্তব্য লেখবা এবং ভিডিও শেয়ার করবা। বিশেষ করি আমার প্রবাসী ভাই বন্ধু যারা আছইন, তারার লাগি আমরা এই ভিডিওগুলা বেশি বানাই, কারণ প্রবাস থাকি দেশে অনেক মিস করইন। আমরা আপনারার লাগি এই ভিডিওগুলা দেখানির চেষ্টা কররাম। আমরা সবসময় লাইভ দেখাই আপনারারে। আপনারা জানইন যে আপনারার মন মতো ভিডিও বানানির চেষ্টা কররাম। কতটুকু পাররাম জানি না, তবে আপনারা যদি লেখইন কে কোন দেশ থাকি দেখরা, আমার গেছে মনে অয় যে আমরার কষ্টটা সফল অইবো। আপনারা জানইন যে আজকেও আমরা বেশ কিছু ভিডিও দেখাইছি, আমরা বিশ্বনাথর লামাকাজি থাকি আপনারারে ভিডিও দেখাইছি। আমরা দেখাইছি লালাবাজার গরুর বাজার এবং নাজির বাজার গরুর বাজার। এর আগে আমরা ফাতারিয়া দেখাইছি, এই হাজির বাজারও আরও দেখাইছি এবং বৃহত্তর গ্রাম অঞ্চলর গোবিন্দগঞ্জ বাজার দেখাইছি। বেশ কিছু বাজার দেখাইছি আমরা এবং ঈদ মার্কেটর জন্য মার্কেট শপিং মল আমরা দেখাইছি। আমরা সবসময় চেষ্টা করি আপনারার চাহিদা মিটানির লাগি। আপনারার পরামর্শ এবং আপনাদের দিক নির্দেশনা লইয়াউ আমরার সিলেটের ম্যাগাজিন টিভি আমরা পরিচালনা করি। আর আরেকটা বিষয় আপনারা অবগত হওয়ার দরকার, আমরার এই চ্যানেলর নাম পরিবর্তন করিয়া ম্যাগাজিন টিভি বানাইছি। এই বিষয়টা আপনারা একে অন্যরে জানাইয়া দেওয়ার দরকার। যদি আমরার চ্যানেল আপনারার ভালা লাগে, আপনারা আমরার ভাই অইন, আমরার বন্ধু অইন, তাহলে আপনারা এই বিষয়টা আলোচনা করিয়া একজনে অন্যজনে জানাইয়া দিবা যে আমরার চ্যানেলটার নাম পরিবর্তন করা অইছে। যদিও চ্যানেলর নাম পরিবর্তন করা লেখা আছে, কিন্তু অনেকে হয়তো এটা ফলো কররা না। ফলো না করার কারণে অনেকেই আগের নাম ধরিয়া ডাকইন। আমরা আশা করছি যে এখন থাকি আমরা নতুন নামে সিলেটের ম্যাগাজিন টিভি নামে আপনারা সবে ডাকবা এবং কমেন্ট করবা সিলেটের ম্যাগাজিন টিভি নিয়া, ম্যাগাজিন টিভির নাম পরিবর্তন নিয়া। ভিউয়ার্স, আপনারা লগে থাকুকা, সাথে থাকুকা। আমি সাংবাদিক আমির হোসেন সাগর আপনারার লগে আছি। ইনশাআল্লাহ আমরা দেখি কতটুকু আপনারারে সহযোগিতা করা যায় এবং কতটুকু আমরা আপনারারে দেখাইতাম পারি। আমার পিছনে যে দেখরা, এখানে বিশাল গরুর বাজার, হাজির বাজার। এই যে গরুগুলা আমরা চার ওয়ালকে যে ছবিটা দিছি, এই গরুগুলার ছবি দিছি। তো আমরা সারাদিন থাকি, আজকে প্রচণ্ড গরম গেছে, খুবই গরম। এই গরমের মাঝেও কিন্তু আমরা জুম্মার পর থাকি আপনারার লগে আছি, আপনারার সঙ্গে দিলাম। আমরা চাই আপনারা যারা আমরার বন্ধু আছইন, এখনো যারা আমরার সিলেটের magazine TV subscribe করছইন না, দয়া করে সাবস্ক্রাইব করবা, বেল আইকন টিপে রাখবা, আমরার প্রোগ্রামগুলা পাওয়ার লাগি। আমরা প্রত্যেকটা সময় উপযোগী ভিডিও আমরা আপনারারে দেওয়ার চেষ্টা করিয়া যাইরাম। আশা করি আপনারা হয়তো আমার কথা বুঝছেন এবং আপনারার ভালা লাগে। আপনারার ভালা লাগাটাউ আমরার সাথে। আমরার যতগুলা ভিডিও দেখবা, ভালা লাগলে বন্ধু বান্ধবরে লিংক পাঠাইবা, শেয়ার করবা। আমরার নতুন আরেকটা চ্যানেল আছে, এটা সিলেটের ম্যাগাজিন টিভির পাশাপাশি আমি সাংবাদিক আমির হোসেন সাগরেও পরিচালনা করিয়ার সাগর নিউজ চ্যানেল। সাগর নিউজ সার্চ করিয়া আপনারা সাবস্ক্রাইব করিয়া রাখবা। আমরা নতুন নতুন কিছু ভিডিও দেওয়ার লাগি আমরা নতুন চ্যানেল করছি। আমার প্রিয় ভক্তবৃন্দ যারা আছইন, তারা যদি আমার প্রতি বিশ্বাস থাকে, কষ্ট করি অইলেও সাগর নিউজ চ্যানেলটা সাবস্ক্রাইব করবা। আপনারা ভালা ভিডিও পাইবার লাগি আমরা আরও সুন্দর সুন্দর কিছু ভিডিও সাগর নিউজ চ্যানেলও আমরা তৈরি করি দিমু। অউ আশা নিয়াউ আমরা সাগর নিউজ চ্যানেল করছি। সাগর নিউজ চ্যানেল আমরা সিলেটের ম্যাগাজিন টিভিত যদি ঢুকইন, পাইলেও সাগর নিউজ চ্যানেল পাইবা। অথবা যদি আপনারা সার্চ করইন, ইংলিশে লেখবা SAGOR, সাগর space NEWS news. Search করলে আইবো, আপনারা দেখবা একটা প্রোফাইল পিকচার, একটা টি শার্ট পরা কালো, আমার ছবি দেওয়া আছে এবং সাগর নিউজ লেখা আছে লাল অক্ষরে। ধন্যবাদ। এখন দেখউক্কা ঐতিহ্যবাহী হাজির বাজার, একটু আগে আমরা একটা লাইভ দেখাইছি, এখন আবার শুরু করলাম, আপনারা লগে আউক্কা, শেয়ার করুন। এটা হলো হাজির বাজার মসজিদ, বাজারর ভিতরে যে মসজিদ, এবং এই দেখা গরু সারিবদ্ধভাবে আছে। এই দেখউক্কা, বাজার শেষ অই গেছে এখানে। প্রচুর গরু, কিন্তু ক্রেতা আছইন, বিক্রেতা নাই, বিক্রেতা আছইন, ক্রেতা নাই। কত গরু দেখরা নি? অনেক বড় বড় গরু, ছোট গরু, সব ধরনর মাঝারি, সব ধরনর গরু আছে। কিন্তু সমস্যা যেটা, এটা তো দূরর না। এরা ও ধরুন। দেখছইন? সাব অকল, পকেট সাবধান রাখবা, পকেট সাবধান, বাজারে পকেট চোর থাকতে পারে। ইসলামউদ্দিন ভাই, ধন্যবাদ। দাম জিকাউক্কা, দাম তো জিকাইরাম, দাম তো জিকানির লাগি আমরা আছি। আপনারা গরু খরিদ করার সাথে সাথে বাজারর বিভিন্ন জাগাত আসিল আছে, আসিল থাকি রসিদ লইয়া যাইবা। রসিদ ছাড়া গরু লইয়া গেলে আপনার কুরবানি জায়েজ অইতো নায়। আর বাজারর মালিক আপনার গরু দেখভাল শরিক থাকবা। ব্যাপারী সাব অকলরে কওয়া যার, আপনারা আপনাদের মাঝে গরু খরিদ বিক্রি করলে সাথে সাথে আসিলো গিয়া রসিদ করবা। রসিদ না করলে যদি ধরা খাইন, উভয়ে জরিমানা দিবা। ধন্যবাদ ইসলামউদ্দিন ভাই, লন্ডন থাকি দেখরা, অসংখ্য ধন্যবাদ, শেয়ার করুন। আমরা তো আপনারা দেখবার লাগিও করি। মানুষর চলাচলর রাস্তার উপরে গরু, ড্রাম, গুড়ার বস্তা বা কোনো জিনিসপত্র রাখবা না। যদি রাখইন, আপনার মালামাল বাজেয়াপ্ত অইব অথবা জরিমানা করা অইব। রাস্তা ক্লিয়ার রাখবা, মানুষর চলাফেরাত অসুবিধা করবা না। খুব সুন্দর সুন্দর গরু আপনারা দেখউক্কা। আছইন নি আপনে? আপনে আছইন? জি ভাই, আছি। ইনশাআল্লাহ, চলের। ও, চলবো ইনশাআল্লাহ। কটা বেচছইন? গরু আজকে বিক্রি হওয়া দিন ধরেছে। কালকে বেচছইন নি? কালকে আমি কেন আসলাম না? আজকে 60টা গরু বেচছি আপনার, আর কোথাও 60টাও মাত্র বেচছইন? 60টাও মাত্র। 4 লাখে নি? জি না। হ্যাঁ? এটা বেচছি 70, 75, 80-র উপরে, 85। সালামু আলাইকুম। ওলা বেচছইন? আছেন তো বাবা? আচ্ছা, যাও। আর কিতা করবা? ইনশাআল্লাহ। ভাই, কি খবর? গরু বিকছে? জি ভাই, বিকতেছে তো। হ্যাঁ? বিকতেছে। কটা বেচছেন? সাতটা। সাতটা। এটা কত করে দাম? কত করে বিক্রি করছেন? 15। 15, 1 লাখ 15। 10। বড় গরু ছিল। কোন জায়গা থেকে আসছেন? এগুলো আছে রাজশাহী থেকে। আপনার টার্গেট অনুযায়ী বিক্রি করতে পারছেন? টার্গেট অনুযায়ী না কম? টার্গেট অনুযায়ী কিছু কম। কম। ক্রেতার অবস্থা কিতা? মানে যারা কিনবে, হ্যাঁ। হ্যাঁ, ভালো। ভালো আছে? জি, ভালো। না কম? ভালো আছে, মোটামুটি এখনই ভালো আছে। হ্যাঁ। আগামীকালকে যদি বাজার নেমে যায়, তাহলে কিন্তু ব্যবসায়ীরা মার খাইতে পারে। আগামীকালকে বোঝা যাবে অবস্থা কি। অবস্থা কি? আজকে তো প্রথম শুরু হলো। হ্যাঁ। শেষ দেখা যাবে কাল পরশু। কি হচ্ছে? কি হচ্ছে? এই আশা আছেন? জি, জি, জি। এই পান খাইতেছি শখ করে। পান, পান খান। ঐতিহ্যবাহী পান সিলেটের। জি। ঠিক আছে? গরু কটা আছে আর আপনার? গরু আছে 90। বেচছেন কটা? বিক্রি হয়েছে এখন 15। 15টা। এখনো রয়েছে 75। জি। আচ্ছা, ঠিক আছে। হ্যাঁ, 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 যাচ্ছে, যাচ্ছে। এগুলা কত দাম? বিক্রি হয়েছে গরু? গরু বেচেছেন? কমেন্টগুলো একটু পড়ি। আপনি গরমের অবস্থা শেষ। কমেন্ট অইলো কি, আরে ভাই, পাকা সিলেট আমার জন্মভূমি, thank you. পা খাও রে ভাই, হ্যাঁ। এরপরে সিলেট আমার জন্মভূমি, মাশাআল্লাহ, খুব সুন্দর লাগে, thank you. Sayem Abu, please tell all Sylheti, thank you. কমেন্টগুলা ছড়াইয়া চলে যাচ্ছে। Hello, hello, হাজির বাজার। হ্যাঁ? ভিতরে দিয়া হামাও গলি বায় হামাইয়া, দেখি দেখি আও, আমি বাদে বাড়ি যাইরাম। ভিতরে দিয়া হামাইয়া, বন্ধ ভাই, দেখো ভাই, ভিতরে গলি বায় হামাইয়া দেখো। আর দেখরা গরু, অনেক গরু আছে, অনেক সুন্দর সুন্দর গরু। মাঝারি গরুর দাম কত ভাই? 40, 50, 65 এই পর্যন্ত আছে মাঝারি গরুর দাম। 40, 50, 65। এই যে গলিগুলা লাস্ট মাথা, আমরা পশ্চিম মাথার লাস্ট মাথা আমরা আইলাম। কি অবস্থা? গরু বেচছইন? হ্যাঁ, বিকছে। কয়টা? পাঁচটা বিকছে। পাঁচটা? রইছে কয়টা আর? দাম দর কিলা? দামর অবস্থা কিতা? ভালা না? আর কাস্টমার কেমন আছে? কম। কম। বুঝছি। আচ্ছা, কি অবস্থা? ভালো আছেন? আচ্ছা, ভালো। গরু কি অবস্থা? বিক্রি হচ্ছে নি আপনার চাহিদা মতো? মোটামুটি। আচ্ছা, আচ্ছা, ঠিক আছে। ক্যামেরা করে। গরু ছাড়ে না রে ভাই। দাম বেশি। দাম বেশি, গরু ছাড়ে না। হ্যাঁ। গরুর দাম চাই বেশি, ছাড়ে না। আর বেশি বাইরে না। বাইরে না। কত দাম দর চলে? সিলেটের ম্যাগাজিন টিভি। দাম অইছে নি, চাচা? দাম ওর চাচা, ওটা কোনটা দাম চলে? ও লালটা নি? না, অন্য দুইটা চলে। তিনটা দাম ওর। কত দাম? এই লালটা লাগাইয়া। তিনটা কত কইছেন আপনারা? 2 লাখ 60, তিনটা। 2 লাখ 60। কত করি পড়ে পিস? 80 হাজার পড়ি যাবো। 80, 80, 1 লাখ। হ্যাঁ। 2 লাখ 60। আমরা তো লইয়া আনছি রে বাবা চাচা, আমরা তো বেচা লাগে। আমরা নু পড়তাও আছে। কত চাইরা? আমরা তো মনে হয় কত কইয়া দিছি। 3 লাখ? জি। কম বেশ করি দিয়া দেন, তারাও নিতা, আপনারাও বেচতা। লস অই যায়। লস না, তারা লাভ হইলেও লস হয়। তে চাচা, না, লাভ কিন্তু কোন যদি আরো 5 হাজার, চাচার লাগি 5 হাজার কম যাইন। না, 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 বাবা। আপনারা নিতা বা আমরা দিতাম। আমরা দিতাম, দিতাম বলে আইলাম, আমরা দিতাম। আপনারা টেকার উপরে আমরা দাবি নাই নিবা। দাবি আছে, দাবি আছে, এর লাগি তো দিতা চাইরা টেকা। তে আপনারা ইনছা বড় টেকা দিবার লাগি তো ওটা আইছইন বাজারো তারা। জি অয় বাবাজি, দিতাম আল্লাহর হুকুম অইলে। চাচা, ওনে আছেন আন্দারঘাট চাচা? কানাইঘাটর চাচা নি? জি না। আমার বাড়ি শালডিগি, বহর। বহর, বহর, গরুর বড়। গোলাপগঞ্জ বাজার অয় জানি না, টুকুর বাজার? টুকুর বাজার শুক্রবারে হয়। গরু বিকে না? ভাই, গরু দেখিয়া নেউক্কা, গরু ঠিক আছে নি ওখান দেখো, কোনো অসুবিধা নাই। বাজার মাদ্রাসা, আপনারা প্রিন্সিপাল। গরু দিতাম ভালা গরু দিয়া। আচ্ছা, দেখাই। দেখরা গরুর দাম দর চলের, আপনারা তো বুঝতা পাররা কি অবস্থা। আমরা চেষ্টা করলাম দেখানির লাগি। সিট চলে, সিটর কারবার। ওরা দেখউক্কা। হ্যাঁ? কও চাই কিতা খবর? গরু দেখাইছি, গরু কটা বিকছে? কাস্টমার নাই। গরু সস্তা করি দেও। দাম বেশি নি? কিতা করবা, এর আমার দাম বেশি অইলে দাম হয়। আচ্ছা। আমরা আর বেশি লাইভ দেখাইতে পারতাম না, মোবাইলর চার্জও নাই, সীমিত। আমরা লাইভ বন্ধ করি। আমরা দেখানোর চেষ্টা করলাম আপনারারে ঐতিহ্যবাহী খাজিন বাজারর গরুর বাজার, সিটগঞ্জ। প্রচুর পরিমাণ মানুষ। হ্যাঁ, সুমন। দেখি, আজকে না আইলে কালকে আইবো। আজকে না আইতাম পারি, আর আইলে মন্দিরে। আইন শৃঙ্খলা বাহিনীও আছইন। গরুর খাবার যার। হ্যালো। পুরানো। ওই, ওই ভাই, দেখিলাম ভাই। ওকে দেখছো নি? দাম কত ভাই? এটার দাম কত বা, চাচা? দাম তো 1,70,000। 1 লাখ 70। এমনে বেশ দাম কত অইছে আপনার? দাম 1 লাখ 35। 35 অই গেছে নি? বেচা তো আরো মনে হয় আরো বাড়ি গেলে বেচিলিবা। বাড়ি গেলে বেচিলিবা। গরু তো খুব বড় গরু। এটা তো অস্ট্রেলিয়া মনে হয়। এগু কার? ও মালিক কান্দাত নি? এগু কত দাম? যে লম্বা গরু। এটা দাম কত? জিগা হবে দাম। দাম কত এটা? দাম ভাই সাহেব, 160 দিলে ওকা। 160। আর বেচা কত? লোয়ার দাম তো ওই আমিও বেশি দিতাম। বাটার রেট কইলাও। তারা বাটার রেট 40 হইলে হইলে। 40। আচ্ছা, আচ্ছা, ঠিক আছে। আও, সামনে যাই। আপনারা দেখরা যে গরুর দাম দর আমরা দেখাইলাম। আমরা চার্জ নাই মোবাইলে, লাইভ কাটি দিমু। তো ভালা থাকউক্কা। পুরা ঐতিহ্যবাহী খাজির বাজার দেখাইলাম, বড় বড় গরু, ছোট ছোট গরু। আমরা দেখাইতে বিশাল, বিশাল। খালি বিশাল। খালি বিশাল। ও, দেখো, গরু। জানো নি? কত গরু? হ্যাঁ? বাহ! খালি গরু। রাখি দিই, ভালা থাকউক্কা।